환절기만 되면 코가 막히고 재채기가 멈추지 않나요? 그냥 알레르기라고 생각하면 큰일 날 수 있습니다. 시니어에게는 부비동염 또는 만성 비염 같은 질환의 초기 신호일 수 있어요. 첫째, 코막힘 지속. 알레르기라면 가끔씩 증상이 나타나지만 부비동염이나 만성 비염은 하루 종일 코가 막히거나 후각이 둔해집니다. 둘째, 재채기와 콧물 패턴. 알레르기는 특정 환경에서만 발생하지만 이 병은 항상 반복적이고 콧물이 진득하게 흐르거나 색이 변합니다. 셋째, 합병증 위험. 치료하지 않으면 두통, 집중력 저하, 수면 장애까지 이어질 수 있습니다. 해결 방법. 증상 지속 시 이비인 후과 진료 필수입니다. 가정에서는 가습기 사용, 코 세척, 실내를 환기시켜주세요. 알레르기 약만으로 방치하지 마세요. 환절기 코막힘, 단순 알레르기가 아닐 수 있습니다. 조기 진단으로 건강을 지키세요. 이 정보가 도움이 되셨다면 좋아요와 구독으로 건강 지식 챙겨가세요.